หมู่แรกแหกหมานของวันนี้จ้ะ ไม่ได้เข้าป่ามา 3 วัน มาเจออีกที บานรอเลย บางดอกก็รอ บางดอกก็เอเล่แล้ว กำลังตุ่มๆ นี่คือสิสวยเนาะ สาวเอ แม่น หวานนี่พอดี เสียดาย เสียดาย หัวแดงค่ะ มีดอกตูม มีดอกนั่น มีแต่บานเน่าถิ่มหมด โอ้ย ทุกคน สาวเอหมานแล้ว หมานแล้วจ้ะ ตัดออกไปโลด ตัดเลย เอาแต่ดอก หมานแล้วจ้า เข้าป่ามามื้อแรกหลังจากห่างหายไป 2-3 มื้อ คิดฮอด เข้ามาก็เจอแต่ละโงกบานทิ้งเนาะ แม่นจ้ะ มีแต่ละโงกบาน คนบ่เข้าป่าช่วงนี้ ช่วงอันเพิ่นสาดเนาะ แม่นจ้ะ สาด เฮ็ดบุญ บุญอันอิหยังเกาะ แสนดวงตาจ้ะ จ้ะ เขาเจ้าบ่เข้าป่ามื้อนี้ ป่าสงสิเงียบ เพราะว่าเฮ็ดบุญกันเนาะ จ้ะ เอาทีละดอก นี่ เอาอีก หมานหมาน ค่ะ เพิ่นอยากสิเน่าแล้วล่ะ เอาไว้เพิ่นอันนี้ซะ เอาไปเฮาก็ตัดถิ่ม จ้ะ แบ่งแหน่จักหน่อย แต่ก็ยังสวยอยู่เนาะ แม่นจ้ะ เอามาปลูกไว้ก่อน วันนี้ก็คือกำลังสิถอดเสื้องามๆ อ่ะเนาะ นี่จ้ะ นี่ สาวเอตัดเอาขาหมดจักหน่อยเด้อ เพราะว่าขาเพิ่นบ่งาม คันงามก็สิเอามาหมดอยู่ เฮ้ย เจ็ดดอก อุ้ย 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 นี่จ้ะ หมู่หนึ่งงามๆ จ้ะ เนี่ย ทุกคนเข้ามาก็เจอแต่สภาพเนี้ย เสียดาย เสียดาย โอ้ เป็นเชื้อ มาจ้ะ ก็ยังพอมีดอกตูมให้เห็น แม่นจ้ะ เมื่อกี้เดินมาก็สองหมู่บานๆ ปล่อยเป็นเชื้อแล้วล่ะ ทั้งพุ้น คันขาเพิ่นงามจังซี่ก็เอาอยู่ จ้ะ อันนี้เจ้าของเพิ่นกินอยู่ด้วยนะ ขอเด้อ คันขางามๆ จังซี่สาวเอเอาอยู่เด้อจ้ะ อันนั้นขาเป็นผู้หาย ตรงนี้ ทั้งตูมทั้งบานจ้ะ เอาบานก่อน อันไหนเป็นจะได้เอา เราก็เอา จ้ะ อันไหนบ่ได้ก็บ่เอา เนี่ย อื้อหือ ลุกหน่อย ฟังเสียงปวก เห็ดผึ้งนกยูงหนึ่งดอกจ้ะ กอแดงตรงนี้สี่ดอกจ้ะ โอ้ ขา ตะไคร้จ้ะ ดอกเดียวนะ แม่น มาจ้ะ โพนนี้ เห็ดไข่ หอมหอม นี่หายท้องกัน ทางนี้ ไว้เพิ่นเน่าถิ่มกะหลายเนาะ เน่าถิ่มหลายจ้ะ ถิ่มออกไป ตรงนั้นน่ะ ไม่รู้ทุกคนจะเห็นไหม ดู เนาะ หอยเน่าถิ่มเนี่ย ป๊าด มาบ่ทัน ก็สิย่างพ้อโพนนี่นี่ ย่างเนาะ อ๋อ ที่วนๆ นี่คือเดินหาโพนนี่ใช่ไหม ใช่ เอาให้เพิ่นเป็นเชื้อ โอ้ย เดินวนหาโพนเห็ดไข่นี่ตัวนี้ เดินหาไม่เจอสักที นี่ทางนี้ เนาะ เสียดาย โอ้โห เพิ่นหนัก รถถ่าเลย เขียวงามเนาะ เขียวคู่กันเลย จุ่มหนึ่ง ตะไคร้ตัวนี้ นี่เขาสิหาเห็ดไข่ เห็ดกอแดง เด้อ มดแดงเด้อ เขาจะหาเห็ดไข่ เห็ดกอแดง เห็ดละโงกเนาะ จ้ะ เห็ดอย่างอื่นเขาสิบ่ค่อยเก็บ ตรงนี้ทุกคน มีทั้งตีนทั้งบาน โอ้ ถ้าไม่บานนี่ดอกใหญ่ ไอ้ตูมใหญ่อยู่เนาะ จ้ะ งามๆ เลย ละโงกเหลืองดอกใหญ่ตรงนี้ ดูขาเพิ่นสิ ขาใหญ่มากเลย ได้ บ่ได้ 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 สองดอกนั้นน่ะ สิมีลุ้นบ่ ได้อยู่ แม่เรามักเด้จังซี่นี่ เพิ่นว่าแกงเข้าเนื้อเข้าหนังดี ผู้เฒ่าเนาะ เพิ่น จ้ะ มักมันบาน แกงแซ่บ นี่จ้า เจออีกแล้ว อันนี้ ละโงกสีส้ม ไข่ก็มีนะสาวเอ จ้ะ ไข่น้อยเพิ่น อยู่ห่างกว่าหมู่แท้ดอกนี้ ดอกนี้เพิ่นล้มแล้ว โดนหอยกินบ่ เพิ่นดึง อันนี้อีกสองดอกจ้ะ หนังแหล่จ้ะทุกคน หนังแหล่ออกมาอีกแล้วจ้ะ เป็นงามๆ แดงกัดอีก ระวังมดนะ มดเก็บนี่นี่ เห็นว่าบ่เก็บ เก็บอยู่เด้อนี่ ร้องจากเลยนะ เกี่ยวกับพื้นเลย หอมเนาะ ตรงนี้ าวันนี้ไม่เข้านะสาวเอ๋ แม่นจ้ะ เน่า เน่า อันนี้ อ๋อ ปนได้บ่ มันก็ได้อยู่นี่นะ อันนี้งามอยู่ ดีหน่อย ดอกนี้ กิ้งกือ อยากกิ้งกือค่ะเจ้าของ ขาลาย เริ่มหายากแล้วเนาะ เป็นขาลาย เห็ดอะไรไม่รู้นะ เอ้า หลุด จับแฮงก็บ่ได้ มาจ้ะ ได้เวลาสรุปผลงานของวันที่ 2 ตุลาคม 2567 จ้ะสาวเอ๋ จ้า ก็มีเห็ดเผิ้งขาลาย เห็ด จ้ะ ตะไคร้ เห็ดละโงก เมื่อช่วงเช้าเนาะ แม่น แล้วก็เห็ดกอแดง กอแดง แล้วก็เห็ดหลังแหล่ออกใหม่ แม่น ก็ถือว่าหมานอยู่เนาะมื้อนี้ จ้า หมานอยู่จ้า จ้ะ วันนี้เราสองคนก็ขอตัวลาไปก่อน เจอกันคลิปหน้า สวัสดีค่ะ สวัสดีค่ะ